มาหยังนะ เออ นั่นแหละ คิวหน่อยหนึ่ง ลูกแบะ ถ้าเป็นอ้าย อ้ายสิให้เท่าไหร่ ฮะ ถ้าเป็นอ้าย อ้ายสิให้เท่าไหร่ เดี๋ยวมันน้อยจังซี่ก็ให้ราคาถูกแน่หั่นแหละ ส่ำใดล่ะ ส่ำใด มันน้อยๆหนึ่ง บ่ทันได้ปะนมชับสะบือก็ยังบ่ทันล่นอยู่ โอ้ เออ แล้วอ้ายสิให้เท่าไหร่ บ่ได้ดอก ตัวละแสนไป โอเค เออ เคยมันจะได้จบ เชียน เชียน ไม่หยัง นี่บ่ เออ ไม่พอก ไม่พอก ไม่พอกบ่ ขาวแดง แดงยาม ร้อยเนาะ แดงพอน พิสูจน์เนาะ เดี๋ยวพิสูจน์เบิ่งดีกว่า กินกันเนาะ กินพิสูจน์นี่ เออ ดมเบิ่งดีกว่า บ่ดมก็ได้นะ พิสูจน์เบิ่ง เขียดบ่เขียดคักคำเหมือน ร้อย หมอลำพากัน เบิดเย็ก มาแต่ไสอีก เบิดเย็กบัด บ่ได้ยินล้นเติบเลยนี่ เบิดเย็กก็มาบาดนี้ นี่ ยังหน่อยหนึ่ง เบี้ยวโพด มันเบี้ยวโพด ต้องปรับใหม่แม่นบ่ ต้องปรับจูนใหม่เนาะ เออ เอาพี่น้องเอ้ย ให้มันสมดุลเนาะ โดย ไม่ บ่ได้นี่เราต้อง เอาพบเจอกันเด้อพี่น้องเด้อ ในคลิปนี้เนาะ กราบทักทายสำบายดีและสวัสดี เด้อประตูเด้อ โดยสำบายดีนะเด้อ สำบายดีอีกรอบหนึ่งเนาะ หลังจากที่จบภารกิจทั้งนั้นมาต่อเลยบาดนี้ เพื่อเป็นการบ่เสียเวลา ถ้าง่ายเราก็ได้สายจวดเนาะ นอนบ่หลับอยู่เฮ็ดเวียก เออ สิว่าแล้วก็คนเคยเฮ็ดเวียกเนาะ คือกันกับเฮานี่ได้เอ้ย ไปนอนแล้วมันบ่หลับ มาให้เบิ่ง เคยไปคือเฮานี่ บ่ไปบ่ได้เฮานะ ต้องได้ไปหั้นนะ อยู่ซื่อๆบ่เป็น ก็มันนี่ อยู่เฮือนบ่ค่ำดอก ให้เฮานอนดิ้นนอนหัวอยู่ซื่อๆนะ เคยไป เคยอะไรเห็นนั่นเนาะ เคยเฮ็ดเวียก เคยไปเวียกนี่นี่แหละ มันโดดแล้วเฮานะ คือกัน ไปนอนแล้วสิพักผ่อน เออ ว่าสิพักบ่มื้อนี้นะ บ่ไหวแล้วติ บ่ไหวแล้ว เพื่อเป็นการบ่เสียเวลาติ งานใช่ปะ อันนี้หนึ่งเก้า แม่น ห้าแผ่นยังดีเลย ดีกว่ามันเลือกกว่ามัน เนาะ เอาพี่น้องก็ดีคือกันเนาะ ก็เพื่อเป็นการบ่เสียเวลาทั้งแต่อ้ายหั้นแหละ เฮ็ดได้ในส่วนใดก็เฮ็ดไปถ่าไปก่อน นี่ก็กำลังกบไม้แป้น โดยสำบายดีอ้าย สำบายดี ได้จักแผ่นแล้วนะ ได้สองแผ่นเนาะ สามแผ่น สามแผ่นสิ ตัวนี้มันทางมันเหลือหลายก็เลยเอาไว้ผ่าก่อน โอ้ กบไซส์มันบ่ไหว ตัวนี้มันเหลือหลายก็ เอาไว้ก่อน แยกไว้ก่อน แยกออกต่างหากเนาะ โดย เอาก็พอดีละพี่น้องเอ้ย ทั้งบ่ต้นก็เลือกเอาอยู่หม่องนี่แหละ เอาไม้ลงอยู่หม่องนี้ เนื่องจากว่าย่านว่าเพิ่นฮ้อนแดดฮ้อนหยังแหละ พอได้ส้นฮ่มส้นเงานี่นะ พวกลมลงยำไยนี่ เพื่อว่าได้มุงผ้าบงผ้าบัดต่อใส่กับเพื่อนนี่ พอได้ฮ่มได้เงาซะดอกว่า แล้วก็มันก็บ่ไกลกัน บ่ตุนก็ว่าสิเอาอยู่หม่องนี่แหละ เรื่องร้านค้าร้านขายน้องเพิ่นก็ได้ แม่นอยู่หน้าบ้านพอดี แล้วก็เอาลงอยู่หม่องนี้ พอได้ยกยอมันจั่งบ่ไกลแน่หั้นนะ โดย ก็สิว่านี่ก็ได้จัดสรรไว้ให้อยู่ เอาให้มันใกล้เคียงที่สุดหั้นแหละ ว่าซั่นซะ แล้วค่ำมาเพิ่นเริ่มหนาวแล้วบัดนี้เนาะ เย็นจ่อยจ่อยอยู่ ช่วงบ่ายฮ้อนได้นะ เออ กลับมาหนาว กลับมาเย็นอีกแล้วบาดนี้ โอ้ย คือว่าแล้วเพิ่นหม้อจ้อจั่นใส่กับมันนี่แหละเนาะ หากแท้จริงมันก็สิเย็นกว่านี้อยู่เด้ ดินบุญเนาะ หนาว หนาว หนาวจนไปบ่อยากไป บ่ได้หนาว เออ มันเย็นแฮงเนาะ บ่ไหวเด้ เนี่ยนี่ก็ได้ ก็จังเว้าอยู่ โอ้ย พี่น้องเอ้ยว่า มื้ออื่นบ่ได้เมือประตูน ฮะ มื้ออื่นบ่ น่าจะเป็นมื้ออื่น ไอ้ เพราะว่าทั้งเฮาก็สิได้จัดเตรียมเครื่องของ แนวอยากแนวกินไว้ให้กับทางนี่แหละ ขึ้นเฮือนใหม่ ไต่เฮือนงามแม่ตู้นี่แหละ ก็เลยสิเตรียมไว้ให้เพิ่นก่อน เฮ็ดจั่งใด มันกับข้าวกับน้ำนี่แหละ แขกคนผู้เพิ่นมาร่วมงานน่ะก็ย้านว่ามันบ่มีแนวอยากแนวกิน ก็ได้ลมกับทางพ่อกับแม่เพิ่นแล้วล่ะ นั่นว่าก็เลย เอ้า แล้วแต่ทางบ่าวตูนสะดวกสำบายว่าซั่น ก็เลย เอา ตัดสินใจละ บ่าวตูนก็สิเตรียมกับข้าวกับน้ำไว้ให้ คือเก่าหั่นแหละ ข้าวน้ำซ้ำปลา ผักหญ้าคาหุ่น มันมาบ่ทันเนาะ แม่น ก็เลย มันกระเทือนกันเด้ แม่น มันหลดเหมาะเจาะแท้ๆ อ้ายเอ้ย ลูกชายก็ยังว่าถ่าอยู่ โอ้ย ยันฮ้ายอยู่มื้อนี้ เว้าว่าสิเมือเด้ แม่น ตอนแลงเด้อว่า เจอกันเฮาว่า ดีใจว่าซั่น จนบ่อยาก เปลี่ยนแผนเนาะ จนบ่อยากไปเฮียน เปลี่ยนแผนติ เปลี่ยนแผนบาดนี้ โทรหาอีก บ่แฮงอีกแล้ว ก็จังว่านั่นน่ะ ก็อย่ามันดอกพี่น้องเอ้ย มื้ออื่นเฮาก็เมือตะเว็นเอา ได้อยู่ดอก เพราะว่าทางอ้ายเพิ่นนี่ก็สิเมือ อันนี้ ถ้าเมือมื้อวันที่ ที่ 3 ที่ 3 บ่ แม่น ช่วงแลงคือกันบ่ เออ แล้วก็จะบ่ายๆ เรื่องเที่ยง โอ้ ขึ้นเฮือนกับเฮือนแม่ตู้เพิ่นกับวันที่ 3 วันที่ 4 ก็สิบ่ได้อยู่นะ ก็สิมาวันที่ 3 อยู่ เออ ตั้งใจ มื้อเฮาบ่ได้ เออ ตั้งใจไว้ แม่น คาดไว้ คาดเราไว้ว่าวันที่ 3 แล้วทั่วบุรีเฮือนแม่ตู้นี่ก็แม่น ทางอ้ายเราก็สิได้ลงเมือคือกัน เมือแล้วแม่นพุ้นละเนาะ พาลูกพาเมียไปเที่ยวงานบุญธาตุอิงหังพุ้นแหละเนาะ แม่น พุ้นก็เฮ็ดเนาะวันที่ 5 พุ้นได้พี่น้องเอ้ย งานบุญ แต่ว่าณตอนนี้เพิ่นก็ดิ้นคือกัน พอดีมันต่อกันน่ะนะ บุญวันชาตินี่ ปีมันถือใกล้ ปีมันเปิดพร้อมกันเนาะ แม่น บางปีมันก็ต่อกันนะ แต่ปีนี้มันจะพร้อมกัน แม่น อยากพร้อมกันเลยหั่นนะ ไล่เลี่ยกัน แต่ทุกปีก็บางเทื่อมันก็สิห่างอยู่หน่อยนึง มาปีนี้รถเป๊ะเลย แต่เดือนลาวเขาเนาะ มันหมุนไปแบบไหนนะ แม่น คักแน่อีหลีก็จังว่านะ เอา อดเอาซั่นเนาะ เฮ็ดแต่มื้อนี้กับมื้ออื่นเนาะ คือเป็นอันนี้ที่ 3 เลย ที่ 3 แม่น แต่เช้าก็สิบ่ได้เฮ็ดเวียก โดย ไปร่วมพุ้นแหละเนาะ ที่จะพัก เฮาก็มาคือกันเด้ หากแต่ว่าย่าน สวยเนาะ ย่านว่ามาแล้วย่านมันบ่ทันหั่นนะ ก็เลยว่าเอา เจ้าอยู่ไกลนะ แม่น เพราะว่าทั้งบ่าวตูนนั่นสิเตรียมขึ้นมาอยู่พี่น้อง แต่ว่าอาจสิบ่ได้เห็นภาพบรรยากาศยามช่วงที่เพิ่น แขกคนเพิ่นมาร่วมจังซี่นะ โดย แขกคนเพิ่นมาร่วมงานได้เฮ็ดพิธี สูตรนู่นนี่นั่นหั้นนะ อาจสิบ่ทันในช่วงนั้น แต่ก็สิมาพุ้นละ อัปเดตเก็บภาพบรรยากาศนำหลังหั้นแหละ มีแต่ว่าทางอ้ายเพิ่นอยู่นี่แหละ จวดถาเนาะ เว้าบ่ซ่างได้ เทื่ออาจจะได้เมือพร้อมกันก็มีแหละ ย้ำอีกบ่ เยอะ เมียว่าบ่เคยไปจักเทื่อแล้วว่าบุญธาตุเราอะ เออ ธาตุอีหังยังบ่เคยไปจักเทื่อเด้ ไปเบิ่ง ปีที่แล้วนี่มันหนาวก็เลยบ่ได้ไป แม่นปีนี้เพราะถ้าช่ำนี้อากาศพอ เออ คำว่าช่ำนี้นั่นโอเคนะ ก็เลยเอาเบิ่งเด้อ จัดสรรเวลาเบิ่งก่อนว่า แต่จัง เอ้ย เมือพร้อมกัน เออ แล้วก็จังว่ากันหั่นนะ แต่เมือช่ำนี้ก็ได้เนาะ ฮะ คืนว่าเมือหว่างบ่าย 3 กันแหละนะ ประมาณ ได้ ช่วงช่ำนี้นั่นนะ เพราะว่าทางมันก็อันนั้นอยู่ โอเคอยู่ดอกพี่น้อง มันบ่หนาวปานใด แม่น มันสิย่ออยู่ที่รถก็ได้ แม่น ถือว่า แจ้งเมือตอนบ่ายนี่นะ เผื่อไปพักรถเนาะ แม่น พักล่าง ได้คือกัน จัดสรรเบิ่งหั่นนะ คันบ่เมา คันเมาเมือบ่ได้กันเนาะ ต้องว่าสิเมา เออ บ่ได้กับวันที่ 4 อย่างยังติ แม่น ตอนเช้าที่ 4 เนาะ แม่น เมือฮอดแล้วก็ อะไรจะมีงานกับไปเที่ยวกลางคืนอะไรนะ กลางเว็นก็บ่ค่อยออกเฮือนนะ ส่วนหลายก็ตอนกลางคืนนั่นแหละ โดย โดย บ่ได้ว่าอันดอกพี่น้อง เลาะนิดๆหน่อยๆ พาลูกชายไปลิ้นเฮาก็ได้ เฮ็ดได้ตามวัยเด็กน้อยเพิ่น ทางลำพังตัวบ่าวตูนเองบ่ปานใดหรอก เรื่องบุญเรื่องศีลนี่ก็ได้ เลาะไปแล้วก็เมื่อยซื่อๆ หลังลูกเพิ่นนะครับ แม่น ก็คือแบบไปที่แล้วก่อนก็ได้ ไป หลังเขาแล้วเขาสิพาไปขี่สไลด์ดอกสไลเดอร์ เออ นั่นแหละ เด็กน้อยประมาณนั่นแหละ ไอ้ มันมีสังดอก แต่ปีนี้คือจะบ่ได้เข้าแล้ว เขาหย่าแล้ว ใกล้ยังเข้าอยู่ ปีนี้หย่าได้ปีนี้ เออ ไม่ได้กันแหละ บอกว่าบ่กล้าขึ้นเลย หมวกบอยมันบ่ขึ้นเลย โอ้ย ขนาดผู้สาวยังขึ้น เป็นสาว เป็นสาว อันนี้ยังขึ้นได้นะ พี่กายเนี่ยมัน 19 ปีไม่ขึ้น อันนั้นก็บ่ซ่างเนาะ แล้วแต่ผู้อยากลิ้นว่าซั่นซะ แต่เขาก็บ่ได้กำหนดเนาะ แม่น ลิ้นก็ได้คำบ่อาย แม่น ได้เบิด ผู้น้อยผู้ใหญ่ก็ได้ จัดก็ได้ผู้หมู่ เอาเด้อ โดย เอารถให้จัดการรถ จวดรถ ครบให้มันได้ระดับเพิ่นแล้วพี่น้อง ก็เปลี่ยนเสาติวออกไปแล้ว ให้มันเกลี้ยงมันไกว ลายมันชายอยู่ทางไหน เฮ้ย ฮะ จักบ่ได้ยิน เปลี่ยนกบหลังแน่ เออ ตัวนี้แหละมัน เราแยกออกต่างหากหนึ่ง มันแบบซอยพาต่างหาก ตีเส้นมันยังไว้เรียบร้อยแล้ว ส่วนหนึ่งแรง เที่ยงคักเป็นหยังเนาะ เป็นไม้หยังอะ ฮะ จะกินมันเนาะ คือจังว่า ไม้อะล่างบ่ กินเพิ่นน่ะ คือสิตุ้ยๆอยู่นะ สวัสดีล่ะ อ้าว โด ไปรูปบังเอิญบ่เชื่อกันนะ โอ้ย หลังดมมาอึกๆ บ่ได้กินบ่ จาน ฮะ หัวยังอ่ะ น้ำลูกนี่ นี่ ขึ้นตาเลย มายัง ฮะ เออ นั่นแหละ คิวๆหน่อยนึงนั่นแหละ แต่ว่างามนะ เกลี้ยงคักครับ นี่จะเป็นแป้นปู แป้นลม เอาคักได้คือเอ้ย เหมาะเจาะเลยเด้นี่ เฮือนตัวนี้ เหมาะเจาะแล้ว เออ มันชุดเลยเด้นี่นะ ได้การเลยนี่นะ เอาแบบนอนอยู่ในห้านนี่ก็ได้นะ ขี้คร้านแล้วแม่นนอนอยู่ในห้านเลย ปิดห้านแล้วล็อกนอนบัดนี้ ตื่นมาแล้วก็เปิดขาย สามคนนอนนำ ฮะ แล้วแต่ตัวละ ตัวจะเอาไปนอนก็ได้ เอาละ น้องนุ่งหลานลูกหลานนำบ่นี่ เลือกเอาแหละ วะ นี่แหละหม่องนี้เด้อน้องกึ๊ดเนาะ เนาะ โดย บันไดอะ โอ้ย ยังจะมาถามกันขึ้นอยู่ เมื่อยนำเด นี่แหละ ก็สิหม่องนี่แหละ โดยบันได เออ หม่องนี่แหละ อยู่แถวนี่แหละ เหมาะเลยนี่ อยู่นี่ห่มน้ำใยบาดนี่ โอ้ย นี่แหล้ว ก่อนออกมา เออ แล้วครัวนี่ก็แปลงบัดเลย แปลงใหม่ บัดแล้วก็จังค่อยเฮ็ดครัวเฮ็ดหยังใหม่ก็บ่ยากหรอก ซื้อน้ำแหน่ เออ ซื้อน้ำปั่นแหน่ ยังไม่ทันจ่าย นี่แหละ สิประมาณนี้แหละนี่ เออ อันนี้เลยนะ เออ เออ อย่างเช่น ยกตัวอย่างนี่ ยื่นให้เลย ประมาณนี้ ลูกค้ามาก็ฮ้อนๆแหน่ ยามเว้นก็จอดรถอยู่ฮ่มกกลำไยนี้ เออ ถ้าแม่ค้าปั่นช้าเด้ ปั่นแต่น้ำสดพอ บ่ เออ โอ้ บ่ไหวเด้เนาะ ตายแล้ว ลูกค้าสิให้นั่นน่ะ แต่บ่เอาเด้อ โดย สบายดีลุง สบายดี เอาแฮงลีลาค่อยเฮ็ด เออ เห็นผู้ โตบ่แม่นผู้บ่าวแหละ สิบ่ลีลาเจ้า เออ เพิ่นสิให้ตัวติ เออ เขามาต่อคิวเนาะ เออ บ่ได้เด้เนาะ โตจะย่านผู้บ่าวไปไว้ มันเฮ็ดลีลาอยู่ เออ หลังๆ เด้ เอาเนาะพี่น้องเอ้ย ก็ถือว่าความฝันของน้องเพิ่นก็เริ่มได้ลงมือเฮ็ดแล้วพี่น้องเอ้ย นี่แหละ หลายผู้หลายคน ทั้งพ่อแม่พี่น้อง FC หลายๆ ท่านเนาะ ที่เพิ่นรอคอย อยากเห็น แล้วก็ซัพพอร์ตโดยตลอดมานะพี่น้อง หลายผู้หลายคน เพิ่นก็หลายๆ ท่าน เพิ่นก็ร่วมกันสมทบกันเข้ามา เนื่องจากว่าอยากให้ความฝันน้องเพิ่นให้เป็นจริง ฮะ เออ ก็จังว่านี่แหละ ฮู้อยู่เนาะ ว่ามันแดด แล้วก็อยากให้ความฝันน้องเพิ่นเป็นจริงนั่นนะพี่น้อง หลายผู้หลายคนเพิ่นก็ดีใจที่แบบว่าชดช่อยแล้ว และมีความใฝ่ฝันต่อไปให้มีอาชีพเฮ็ดนั่นนะพี่น้อง ทางบ่าวตูนก็สนับสนุนแบบซี้นะ เห็นดีนำทางบ่าวตูนก็ได้ เนื่องจากว่ามันก็ต่อยอดให้น้องเพิ่นไว้จุนเจือครอบครัวเรือนชานของน้องเพิ่นเนาะ ก็พอกุ้มอยู่กุ้มกินเท่านั้นพี่น้อง ก็สิบ่มีแต่ ยับมาพี่หน่อยกว่า จักอยู่เหลื่อมตากันยังยืนตากแดดอยู่ มันก็สิบ่มีแต่น้ำปั่นดอกเนาะ คิดไว้ ถ้ามีแบบว่าเงินหลายก็ซื้อข้าวบ่ได้เวลา ฮะ เอ้ย ถ้ามีเงินหลายก็ซื้อข้าวจะได้ เฮาอยากขายก็ได้ เออ แบบขนมอะไรก็ แน่นอน โดยแบบยาอะไรก็จะมาที่มักชมได้ เออ แม่น ขายของชำนั่นแหละ ว่าซั่นซะ เดายาปลาปิ้งบ่ ข้าวต้มขนมเด็กน้อยเน็กๆ ซื้อยามาขายนำ หมก โดย ยาสูบได้พี่น้องเอ้ย ไว้ คือเพิ่นขายทั่วไปนั่นแหละ ว่าซั่นซะ หางบสักก้อนหนึ่ง คอยเก็บหอมรอมริบไป เฮาได้เงินแล้วก็ซื้อมาลงส่วนนี้แล้ว มันได้กำไร เฮาก็ไปหาแนวอื่นมาลงอีก ได้อยู่ดอก ขอแต่ว่าให้ใจมักในการค้าการขาย ตั้งใจ มันบ่เกินความพยายามดอก ถ้าใจบ่มักนั่นจังใดก็บ่ได้ บ่ว่าแต่อิหยังก็ตามแต่ทุกสิ่งทุกอย่าง แต่ ถ้าใจบ่มักนะเฮ็ดบ่ได้ อันนี้ให้เว้าตามซื่อโลดเด้ นี่ เหล้าขาวก็มาขายนำนี่ ควบคู่กันเนาะ เบียร์ เออ เบียร์จนหลายบ้านเฮาก็จะบ่นิยมกิน เออ แต่จะกินเหล้าหลายกว่า เหล้าขาว โดย เออ ก็หามาละบัดนี้ ฮับมาเท่าใดก็แยกออก สิได้นี่ ได้ที่ได้ประตูกันหั่นเด้ เออ บ่ว่ากันพี่น้องเอ้ยเนาะ เฮ็ดจังใด เหล้ายาปลาปิ้ง ของคู่กันอยู่แล้ว แล้วแต่บุคคลว่าซั่นซะ แล้วแต่ผู้ใดเพิ่นสิกินหรือบ่กิน ถ้าเป็นไปได้ก็โย ผู้กินแหละดีที่สุด ผู้กินแหละดีที่สุด เอ้า เหล้ายาปลาปิ้งมันดีต่อร่างกายบ่ซะ เอ้า อ้ายว่าจังได๋ ผู้กินหั่นดีที่สุด บ่แหละ บ่กินมันดีที่สุด กินหลายมันสิดีบ่ เหล้ายาปลาปิ้ง เออ มันบ่ดีต่อร่างกายดอก นี่นะ เราฟื้นมัน แต่ก็ส่วนหลายก็คือว่าแหละ ขึ้นเฮือนใหม่ก็มีเหล้ามีเบียร์ งานแต่งก็มีเหล้ามีเบียร์ งานบุญก็เหล้าเบียร์ ออกกำ ออกกำก็เหล้าเบียร์ เออ ก็มีแหละครบงาน บ้านเมืองเฮามันสิไปแนวนั้น ส่วนหลายนั่นนะ แต่บ้านเราอีกตามคนอยากเฮ็ด ผู้มื้อนี่แฮงก็ยังเว้า เพิ่นยังเว้าอยู่ ประเทศลาวน่ะระดับหนึ่งเด้อ กินเหล้ากินเบียร์นี่ เออ ออกรถใหม่ก็เบียร์ โดย ขึ้นเฮือนใหม่ก็เบียร์เหล้า เฮ็ดบุญ งานแต่ง แม้แต่เผากล้วยออกลูกก็ยังมีเหล้ามีเบียร์หั่นนะ เออ เอ้า มันน่านอกอยู่เด้ นั่งไปนั่งมาผัดบ่ม่วนนะบาดนี้ เออ ผัดสิป้า ผัดสิลายน้องมันบาดนี้ เออ ซื้อมากินแหละแก้ง่วง อ้าว อันนี้คือ มันต้องมีแหละ โอ้ย สมปากทีเดียวว่าซั่น ห้าแล้วบาดนี่ จักโบกสองโบกแล้วบาด ตาก้อย หลับ เอ้ย ถ้าเป็นคือ ถ้าบ่มีงานคือบ่กินดอก เออ ก็ดีแหละเนาะ ก็กินก็เป็นช่วงเป็นยามก็บ่ได้ติดอก นั่นน่ะ แล้วแต่คือว่านั่นแหละเนาะ เอา ก็มีแต่ว่าให้ตั้งอกตั้งใจหั่นแหละเนาะ โดย เห็นดีนำแหละ ตั้งง่ายก็ได้ เพราะว่ามันเป็นการดีนะพี่น้องเอ้ย ค้าขาย ให้มันมีอาชีพต่อไปว่าซั่นซะเนาะ นี่แหละกำลังเริ่มพี่น้องเอ้ย เว้าเรื่องร้านค้าน้องเพิ่นนี่ก็ โอ้ยเนาะ ก็ยังขาดหลายสิ่งหลายอย่างอยู่พี่น้องเอ้ย จักสิได้ส่ำใดละ คือทางบ่าวตูนได้แจ้งไปในแต่ละคลิปนั่นแหละพี่น้อง นำเดืออยู่บ่าวตูนนี่ก็ 3 ล้านน้อยๆ เพราะว่าจ่ายไปแล้ว 6,225,000 เฉพาะชุดนี้ และยังเสาอีกบาดนี่ แล้วก็ฝาลูกซิ่ง ค่าสร้าง ตัวนี้ขายรถแบะตัวน่ะ พอขายแล้วขายรถ ก็บ่จบดอกอ้ายเอ้ย เดี๋ยวลูกแล้วเด้ อย่ามันแหละ เอาซื้อนมให้มันกิน เอาเลย จะเอาขายแม่มันซื้อนมให้แม่ ให้ลูกมันกินเลย จะเอาหยังอีกปานนี้ สิว่าจังใดเนาะ บ่โย เฮ็ดได้ซะ ขายทั้งแม่ทั้งลูกนี่แหละ ตื่มกันเด้ อ้าว ลูกแบะ ถ้าเป็นอ้าย อ้ายสิให้เท่าไหร่ ฮะ ถ้าเป็นอ้าย อ้ายสิให้เท่าไหร่ มันน้อย มันน้อยจังซี่ก็ให้ราคาถูกแน่หั่นแหละ ส่ำใดล่ะ ส่ำใด มันน้อยๆหนึ่ง บ่ทันได้ปะนมชับสะบือก็ยังบ่ทันล่นอยู่ โอ้ เออ แล้วอ้ายสิให้เท่าไหร่ บ่ได้ดอก ตัวละแสนไป โอเค เออ เคยมันจะได้จบ เอ้า บ่ฮู้แหละเนาะ แบะตัวมันน้อยวะ ได้ส่ำราคาแหละ ส่ำแบะตัวมันแหละ กูก็จะเลี้ยงให้ใหญ่ก่อน แล้วกูจึงขาย แล้วค่อยเฮ็ดใหม่ ได้ส่ำใดเอาส่ำนั้นบ่ โดย เออ ถ้าสมมุติว่ามันเบิดดีแล้วก็ คันบ่มีทางใดเข้ามาก็แม่นเฮาได้ตั้งโครงขึ้นเนาะ ตั้งเสาขึ้นแล้วก็ เฮาจะไปหาเกี่ยวเอาหญ้าคาเนาะ ไปเกี่ยวหญ้าคามาแล้วก็ไผคือแม่ตู้ เฮือนแม่ตู้ 6 ปีอันลาวตากไว้น่ะ บ้านอันเฮือนน้องมีหญ้าคา เออ ไปหาเกี่ยวแล้วบ่ มีอยู่บ่ อยู่ดงบ่มี เออ อยู่ไสซะนาไผมี เฮาก็ขอซื้อเอา คนในบ้านแคนสิมีก็อยู่ใต้พุ้น เอ้ย นั่นแหละ ไปหาเกี่ยวมาไผบัดนี้ แล้วก็มุง เอ้ย ใส่นั่นก็ดีคือกันได้เย็น คักเลยเนาะ โดย ถ้าว่ามันบ่นั่นก็ซื้อปลากระเตะ ซื้อปลากระเตะเอา ปลากระจาดนะ นี่ ฝาแอ้มนั่นนี่ ก็แล้วแต่อ้ายสิเฮ็ดให้กูเด้อ เอาเบิ่งไปนำกันนี่แหละพี่น้องเอ้ย ทั้งบ่าวตูนก็ฝากทางผู้ใหญ่ใจดีคือเก่าหั่นแหละเนาะ ถ้าอยากให้ความฝันน้องเพิ่นเป็นจริง ให้มันสำเร็จเสร็จสิ้นก็ซดซ้อยกันก็ได้พี่น้อง คนละนิดคนละหน่อยเนาะ คนละ 5 คนละ 10 ทั้งบ่าวตูนก็ยินดีพี่น้องเอ้ย ยินดีเป็นสะพานบุญให้เบิดทุกท่านเด้อพี่น้องเด้อเนาะ เบิ่งนำกัน คือว่าได้ก้าวลงมือเฮ็ดนี่ก็บ่หล่นหรอกเนาะ บ่หล่น มีแต่ว่าโตก็ไปหาไม้ ส้นไม้มาคือ ส้นไม้แตะ สอดใส่หม่องกลาง มันกลางนี่ แม่น ส้นสั้นๆเด้อ เด้อ กะว่ามันแบบส่ำหมู่มันนั่นแหละ ว่าซั่นซะ หามาเบิ่ง แต่ห้องอยู่หม่องกลางนี่มันจังบ่เอ็น นี่ สอดซบปานนี้ น้องสิแต่ง คักแน่ดีเนาะเฮ้ย กลิ่นหอมหุยหุยมา หอมบ่ กลิ่นจังแม่นไม้หยังไง เซียน เซียน ไม้หยัง อันนี้บ่ เออ ไม้พอก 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 ไม้พอกบ่ ขาวแดง แดงยาม ร้อยเนาะ แดงก่อน พิสูจน์เนาะ 100% เดี๋ยวพิสูจน์เบิ่งดีกว่า กินกันเนาะ กินพิสูจน์นี่ เออ แม่นบ่ ดมเบิ่งดีกว่า บ่ดมก็ได้นะ พิสูจน์เบิ่ง เขียดบ่เขียดคักคำเหมือน ร้อย มาลำพากัน เบิดเย็ก มาแต่ไสอีก เบิดเย็กไป บ่ได้ยินหลนเติบเลยเด้นี่ เบิดเย็กก็มาบาดนี้ คัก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  มันกบม่อนอยู่เด้ คำว่าแนวนี้เนาะ มันดิบเด้ ไม้นี่นั่น ถ้าว่ามันแห้งนี่ ตอกตะปูนี่แตก ตอกนะ คือว่าตอกกลาง ไม้ตะปู สมมุติตะปูใหญ่เนี่ย ตอกใหญ่แตกอยู่นะ เออ มันเป็นไม้ลงบ่ แม่น เออ เอ้า ไม้นี่นั่น ตะกี้ผู้เฒ่าเพิ่นนั่น มักก็สีกไปเฮ็ดฝาเล้า ฝาเฮือนเนาะ อ้ายเคยฮู้บ่ บ่ฮู้บ่ อ่าน เอ้ย อ่านฮู้โลด ฮู้เนาะ มันเป็นไม้เนื้อโดง ไม้เนื้อโดง เออ ไม้ชนิดนี้นะ เพิ่นสิเอาฉีกออกเป็นต้นเลยเนาะ เออ ฉีกลอก ลอกก็เป็นสานคล้ายๆ สานไม้เหียนี่ เออ ฉีกมัน ฉีกเปลือก เปลือกมัน ลำนี่เนาะ ไอ้อ่าน ฉีกอันนี้เปลือกไปเลย นี่ เป็นต้นเป็นลำมาเลย อ๋อ แต่ว่ามันสิขึ้นกับต้นพลอย ต้นบ่พลอย อันนี้บ่ฮู้ตามตัว แม่นแล้วเพิ่นเฮ็ดสูง เออ เพิ่นบ่ค่อยได้เห็น ไม่ บ่ มาทางนี้เนาะ แม่น เพิ่นทำโรงเรียน เพิ่นจัดมิตร ได้แล้วคือหามันใส่ละ ใส่ได้เอ้ย เออ ใส่ละห้องกลางนั่นแหละ ตัวนี้ได้อยู่ ที่แต่ ลูบๆๆๆ ไปก็ได้แล้วตัวนี้ เดี๋ยวนี้ ยังฝั่งนี้ พูดนะ ต้นแท้ๆ นะ ขาใหญ่แท้นะ โอ้ย บ่ ขาไก่เหรอ ไก่อกยักษ์ โอ้ ครบเบิดแล้วนี่ เอาดีนะ ให้เรา เอาตรงนี้เด้อ ตรงบ่ เออ เงาจับ ตับ อีก มันสิเบิดแล้ว บ่จะดึงออกมาหลาย ดึงสามเทื่อสี่เทื่อบ่ ตับ อีก โอ้ย เนาะนะ บ่เห็นมัน โอ้ย เต้าแม่ อ่ะแม่ อ่านอ่ะแม่ เอามาใหม่ซะ แม่ ประหยัดของ โอ้ย เนาะ ประหยัดโพดโพ เออ อีก เอา คักแน่อีหลีว่าติ บ่มีลูกโคมบ่ ให้ม่วนเขา เออ คือนี่นี่ ลำอุ้มทุ่มอยู่ปานนี่ ลำพัดมือผมว่า เออ คักนั่นนี่ หยอดน้ำ ไม่ ลำพัดมือ เออ หยอดน้ำใส่หน่อยนึงก็โอเคแล้วน่ะ คะแนนสร้างงอนๆ อยู่ เพิ่นจัดการตอนนี้ เออ เป็นคนไปหา คิดว่าเป็นวัวดำไปหา เออ ดำเลย เห็น เห็นเมียเราส่งอันนั้นมาให้ข้อย ส่งหยังน่ะ ส่งรูปถ่ายแบบเป็นคล้ายๆ แผนที่นี่แหละ เออ บ่แม่น ที่ว่านั้นนี่ก็ โลเคชั่น เพราะอันนั้นนะ ที่ใช้ ตำแหน่ง บัญชี เห็นบ่ โอ้ บัญชี QR เดี๋ยวโพสต์บอก เออ ใครคิดว่าคันนั้นบ่ตูนสิอันนี้นะ คันนั้นเมือมื้ออื่นคือเขาได้ผ่าเมือก็ได้ เมือหมดแล้วเด้ ผ่านั้นบ่ตูนนะ พอดีเห็นเรา เพราะว่าเราบ่มีอันเฟซบ่ตูนเด้ เฟซ เราก็เลยส่งมาให้ทางข่อย แล้วว่าให้บอกบ่ตูนเด้อ เออ มันตัดสินไว้แล้ว เอาเมือให้ บ่ ในขลัดอันคนคำสร้าง ใหม่กับคนนางบาง ฮะ ขาไก่เด้อกึ ขาไก่ อันนี้ขาไก่นี่ มาเบิ่งใกล้ๆ นี่ ทางนี้ 3 เซน ทางนี้เซนครึ่ง 2 เซน มาเบิ่งใกล้ๆ นี่ขาไก่นะ ขาไก่มันเป็นจังได๋ ฮะ เป็นจังได๋คือเป็นขาไก่ เอาแล้ว เบิ่งเอาแล้วนี่ หม่องตุ้ยหม่องจ้อยนี่ แข็งดี มีแต่บากเอาแต่บ่อนถือกัน ใครดอกเป็ดปูมันหนาดี แม่นเนาะ แม่น ก็เราเป็นเชิงข่าว ส้มกาแฟกำลังสิไปเสิร์ฟให้ลูกค้า เตะสะดุดล้ม วนๆ ไปก่อน เป็นช่วงใหม่ ขาดทุนดี โอ้ยเด้อเนาะ โอ้ เขาปลอบใจ เออ พอดีว่าไผเนาะเห็นห่านเดี๋ยวนั้น เออ ถามหาช่างพุ้นแล้วบัดนี้ติ นี่คืออยากตายดีเว้ย เอาโลดได้ เอาโลด เออ ขนาดว่ากบดินกบหัวเด้นี่พี่น้องเอ้ย ลาวว่าสิพักผ่อนนะมื้อนี้น่ะ อยู่เป็นสุขลาวว่า คนเคยเฮ็ดเวียกบ่ได้เฮ็ด โลดนอนบ่หลับลาวว่า กบไม้ไว้ซะลาวว่า ได้ส่ำใดก็เอาว่าซั่น เนาะ เนาะ ก็มีแต่ว่าเฮ็ดไป ได้ในส่วนใดเอาส่วนนั้น ใช้ห้องเต็มแล้วบ่นี่ล่ะ ให้ใส่จักอัน เออ ก็ส่ำนี้แหละ พอดีงามแหละ โอเคแล้ว อย่าสิเครียด แม่น เออ เหมาะจะได้พี่น้อง ฮ่มกกลำไยนี่ อยู่ อย่าทางเบรกจุเครียดเจน หน้าบ้านเพิ่นผู้ดี เนาะ ปุ๊บก็สิแม่นหันซะนี่แหละ เดี๋ยวแม่ แม่กูนี่มันก็จะ มันหน้าทางผู้ดีนะ เหมาะในการค้าการขายว่าซั่นซะ ไปพุ้น ฮะ แขกคนผ่านไปผ่านมา กูนี่ เสียดายแต่เฮือนแม่ตู้อายุ 6 ปีอยู่ในพี่น้อง แคมทางสินี่คัก เป็นตัวโชว์เลย บ้านอื่นบ้านไกลผ่านไปผ่านมาก็ได้เห็นนะพี่น้อง เนาะ ไปพี่น้อง ทางบ่าวตูนก็สิได้ขอล่ำลาก่อนเด้อพี่น้องเด้อ เดี๋ยวมันสิยืดสิยาวเนาะ พบเจอกันคลิปหน้า อยู่ดีมีแฮงพี่น้องเอ้ยเนาะ ไป ไป สบายดีได้เด้อ อยู่ดีมีแฮง โดย ไป ขอบคุณ ขอบคุณหลายๆ เนาะพี่น้องเนาะ สำหรับคลิปนี้ไปแล้ว สำบายดีเด้อ